তো হ্যালো গাইজ, আসসালামু আলাইকুম। নয়া নয়া বর্তমানে ফ্যাশন আড্ডাত আই গেছে আইটেম, আপনারা দেখতে পাররা ভাই, বালা বালা জ্যাকেট আইছে। আও একবার লইয়া যাও ভাইর দোকানো একবার। ভাই দেখাও, বর্তমানে T shirt, pant দেখতে পাররা, ও দেখো উডি, এর বাদে পাইলা বালা বালা জ্যাকেট বর্তমানে ভাইর দোকানো আই গেছে। আমিও আইছি, আওয়ার বাদে কাইলকু নিছলাম, মানে আমি কাপড় লাগাইয়া গেছলাম, যেছা মানে আমার দেখিয়া কইছইন, "ভাই, কার দোকান থাকি লইছো, আমারে একবার কও।" বেজান অনর লোকাল মানুষে দেখিয়া আর কি কইছইন। আর আমরার ভাইয়াইন সবেও তো জানইন, বালা বালা কাপড় মানে ভাইর দোকানো আইছে, সব কাইল আইছলা। তো আলবাত ভাই, কিতা কইতে চাও, ই যে কাপড়র কোয়ালিটি আমার বেসিক্যালি ওটাও বালা লাগছে গিয়া। যেমন ধরো, আমরা বড় বড় শপো ঢুকার বাদে কাপড় অগু দেও, হগু দেও, তুকাইয়ারলে আমরা চয়েজর কাপড় ইটা বাক্কা বাদে বার অয়। বাক্কা বাদে বার অয়। ইনো আইবায়, জোয়ান ফুয়াইন আইবায়, আবার লগে লগেও দেখবায়, মানে হ্যামসাম হ্যামসাম কাপড়, হ্যামসাম হ্যামসাম ভাই, ফুয়াইন। যেগু লাগাও আর কি, মানে পুরা। একটা জিনিস আমি দেখছি আর ইনোর কাপড়র কোয়ালিটির মাঝে যে হর একটা কাপড় একদম চয়েজেবল কাপড়। আর তুমি মানে যেগু লাগাইবা যে ফিট অইতো না, ইলা কুনু ব্যাপার অইতো না। আমি লাগাইছি তো, আমার টি শার্ট দেখতে পারবা, এখন ওগু লাগাইছি লইয়া, আরো প্যান্ট দেখতে পারবা, মানে নাম্বার 1 মানে ফিটিং, কুনু ডাউট নাই। ও তো, ও দেখো, ও আমার ভিন্ন আছে বর্তমানে লাগাইল। অরিজিনাল মাল, হ্যাঁ, মালর সাইজ দেখো, অরিজিনাল মাল, অরিজিনাল, অরিজিনাল মাল। একবার ভাইর দোকানো আইয়া ভিজিট করো, করিয়া বাদে কইবা, মানে ভাইয়ে দোকান খুলছইন। এ আও রে, এ আও বে, আও রে, আও রে, আও। আও, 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 আও। আও, আও, জলদি আও। মাল শেষ অই যাইবো, বাদে আমারে কইও না যে আমি মাল দিলে না। ও ভাই, কাপড় শেষ ভাই। কাপড় শেষ ভাই। আমার মাছ, তুই ফোন। হ্যাঁ। তুই মাল মানে পুয়াই পুয়াই বেশ। মাল কোনো তো ফারা যায় না। ও, না, না, মাল, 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 মানে পুরো না। সেল করতে করতে, বুঝছো নি? মাল লাগবে দিয়া, ওই দেখো। অনেক মজা। জলদি, জলদি আও, এখানে ইনশাআল্লাহ। আর হ্যাঁ, আর একটা জিনিস, ফ্যাশন আড্ডাত আইয়া ভিডিও বানাও, 100% video viral. For you, for you. For you, challenge दूंगा। चैलेंज देगा। फैशन अड्डा में आओ और एक वीडियो बनाओ, वो वीडियो वायरल नहीं होगा तो आमिनुल और सोशल मीडिया में काम नहीं करेगा। Right, right. Viral. ও, আরো, তোমার পেজে কত ভিউজ আইতো? ভিউজ কও। 400 থেকে 500 ভিউজ আইতো। আর কালকে রাতকের দেখো ভিডিও ছাড়িছি, বর্তমান 1,07,000 ভিউজ চলের ইগুত, অলরেডি আবো মানে চলের। এরপরে সাত আটটা ভিডিও মানে ট্রেন্ডিং গো, আরে 35,000, 40,000, 50,000, মানে ভিউজ চলের আরে, বুঝছো নি? আমি তো দেখিয়া খাই, দুই দিন দেখি না, আমার খানিদানি নাই, সব বন্ধ। তো এভরিওয়ান আরো সাপোর্ট করউক্কা, আরো সাপোর্ট করবা আমারে, আর আমার ভাইয়াইন্তরেও সাপোর্ট করবা ইনশাআল্লাহ। তারার পেজটারে ফলো করি যাইবা, আর ভিডিওটারে শেয়ার করি, লাইক করি, কমেন্ট করি জানাইবা কমেন্ট কিতা হইছে ভিডিও। কাপড়র কোয়ালিটি জানাইবা আপনারা কমেন্টো। এভরিথিং আমরারে জানাইবা। সবচেয়ে বেশি মজা লাগছে আমার ও কাপড়টা, ঠান্ডার মাঝে ফিনতেও আরাম হইব। আর ইটা মনে করো, মানে, আপনে স্টাইলর লাগি মনে করো ফিন্দিয়া কুনু বায় যাইবার লাগি সবচেয়ে বেস্ট হইব। এভরিওয়ান আইয়া একবার হইলে কেন আইয়া ট্রাই করবা। ফ্যাশন আড্ডা কে নাম জানা নি, ब्रांड वाला है क्या? ये ब्रांड हो गया जी। आ जाओ एक बार, एंजॉय करते इधर मिलके। এভরিওয়ান ভালা থাকো, দোয়া দিয়ে, আসসালামু। আর সবচেয়ে থাকি খুশির খবর হইল গিয়া, আমার ভিডিও ভাইরাল হয় না, ইনো আইয়া যেমনে ভিডিও দুগু ছাড়াইছি না নি, এমনে খালি আমার আইডি তামাইয়া দেখিও, দুমদাম ভাইরাল হয়। তো তুমিতাইন ইনো আইয়া ভিডিও বানাও, ভাইরাল হইব।